안녕하세요. TV컴과 행복한 시간이 되세요. 함께하는 이 순간을 응원합니다. 먼저 구독과 좋아요는 무료로 후원하는 사랑의 손가락 운동입니다. 꼭 부탁드립니다. 문클 김대웅 시집 2부 당신에게로 가고 있습니다. 태양의 길을 가듯 지금 걸어가는 길 살아있는 동안 더 좋은 길 지나가는 길에 아직도 가야하는 길 그때는 몰랐고 지금은 알았다 불확실성을 가야할 길 그 길은 나의 길 문클 김대웅 시집입니다. 시 태양의 길을 가듯 태양의 길을 가듯 시 김대웅 새벽이면 기다려지는 시간 그때를 마치기 위하여 달려간다. 천지의 길을 가듯이 천지의 어둠을 가르는 해님을 만나러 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 얼굴을 내밀고 올라오는 지점 마주서 그 얼굴의 광채 표정을 보면 알 수 있다. 오늘 하루 열리는 문 좋다. 그저 그렇다. 나쁘다. 감정의 기복이 있지만 당신은 늘 평온하기만 하다. 오늘도 해님 앞에 마주섰다가 돌아서는 발길로 평화의 빛 그림자 앞서서 간다. 밟을 듯 밟힐 듯 밟히지 않는 빛 새벽에서 아침으로 가는 길 오늘도 태양은 태양의 길을 가듯 나 또한 나의 길을 가야만 한다. 가야만 한다. 삶의 의지를 가지고 나의 길을 가야만 한다. 시 지금 걸어가는 길 문클 김대응 시집 시 지금 걸어가는 길 시 지금 걸어가는 길 우리는 가고 있다. 이전에 걸어온 길 지금 걸어가는 길 중간에 길이 교체가 되었어도 지금 걸어가는 길 그 길을 가야 한다. 길이 막혔어도 가야 하고 길이 끊어졌어도 가야 하고 가야 할 길은 바뀐 길이 아닌 그동안 걸어온 길 다른 길로 가라고 하지만 갈 수 없는 갈 수도 없는 이 길 위에 서 있더라도 길이 다시 이어질 때까지 가야 할 길만을 가고 있다. 우리와 함께 했던 이들 다른 길로 갈아탔을 지라도 나는 이 길만이 나의 길 이 길을 가는 저 멀리 깃발이 펄럭 있는 것을 바라보며 나는 가고 있다. 이 길의 끝까지 도착할 수 있어야 행복이 거기에 있다. 시 살아있는 동안 김대응 시집 뭉클 살아있는 동안 살아있는 동안 산을 쌓아야 할 텐데 김대응 김대응 아직도 걸어가야 할 길이 저만큼 있고 아직도 해야 할 일이 이만큼 남아있어 살아있는 동안 산을 쌓아야 할 텐데 홀로 하는 분량을 이어 남은 분량을 이어갈 산맥을 연결하고 정상에서 쉬엄쉬엄 하여야 하리라 아직도 저만치 보이는 길 희미하지만 그곳에 이르기 전 돌탑을 쌓듯이 부지런히 오고 가며 하나의 돌이라도 얹어 놓는 사람아 아직도 아직도 걸어가야 할 길 아직도 해야 할 일 미련을 두지 말고 때가 이르면 그만큼 한 것으로 위로를 삼는 쉼 쉼으로 대신하는 것이 어떠하겠는가 살아있는 동안의 불량 그만큼으로 됐다 하고 내려놓음으로 새길을 가는 기쁨을 맛보지 않겠는가 살아있는 동안의 불량만큼 할 일 하고 가면 감사한다 살아있는 동안의 불량만큼 할 일 하고 가면 감사한다 김대웅 시집 뭉클 시 더 좋은길 시 시 길 김대웅 나는 이 길을 간다 때론 그때 그 길을 갔었으면 어땠을까 하는 아쉬움이 여전히 있지만 그때마다 나는 내 마음을 돌이킨다 이미 갈 수 없는 길을 온 시간이 얼만데 그 어리석음을 탓한다 지금 내 가는 길이 갔었으면 하는 길보다 더 좋은 길이라는 것을 새삼 알고 미소짓기 때문이다 나는 이 길을 간다 이 길을 간다 지금 가고 있는 길이 좋다 좋아 지금 가고 있는 길이 좋다 좋아 지금 가고 있는 길이 김대웅 시집 뭉클 시 지나가는 길에 뭉클 김대웅 시집 김대웅 지나가는 길에 시 김대웅 시 김대웅 당신 만나러 가려고 몇 번이나 몇 번이나 생각했어요 미리 알리고 간다고 하면 어떨까 여러 번 망설였지요 아무래도 아무리 생각해도 미리 연락하고 미리 연락하고 간다고 하면 이것저것 훈주하게 할까봐 당신도 부담되고 나도 거북스러울까봐 생각을 거듭 했어요 어차피 한 번은 만나야 기회 슬쩍 가기로 했어요 있으면 만나고 없으면 지나가기로 했어요 그때마다 문은 닫혀 있었고 시간은 흐르는 강물처럼 흘러 이제는 지나갈 일도 없어졌네요 없어졌네요 그때 그냥 만나러 갔어야 했는데 하는 여운 그때 그냥 만나러 갔어야 했는데 하는 여운 그때 그냥 만나러 갔어야 했는데 하는 여운이 남아있습니다 김대응 시집 문클 문클 김대응 시집 문클 한글자막 by 한효정 아직도 가야하는 길 시 김대응 가야하는 길에 평소의 길은 가고 있고 어떤 날은 가고 싶지 않은 날 뭉그적거리며 가고 싶지 않은데 하는 마음구석에 영 쓰린 날이 있어 그 길도 가야하는 길이라서 간다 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 겨우겨우 하루길을 가고 가고 싶지 않은 길은 버리고 새 길을 찾아 기다린다 길이 열릴 때까지 길이 열리는 순간 가야하지만 보다 빠른 새치기하는 놈 때문에 길은 닫히고 많은 단식 이어 길은 또 길이 있어 안개 낀 길 가지 않은 길에 끼어들 틈이 없는 길이 가야할 길 아직도 이 길은 다시 아는 길 이 길을 간다 아직도 가야할 길 저 멀리 별빛이 반짝인다 태양이 비치는 길 따라가고 있는 중 신비로운 새소리가 노래를 불러준다 이제 쉬자함은 없다 천국에 이를 때까지 계속 가야하는 길 뭉클 김대영 시집 그때는 몰랐고 지금은 알았다 시 김대영 그때는 정말 정말 되돌아보니 정말 몰랐다 이거라고 굳게 믿고 미친개처럼 물고 뜯었다 그런 시절이 혈기왕성한 철 분노의 광기로 죽을 줄 모르는 철없는 용사의 시간 또는 편향된 무식의 소치였고 배우면서 또 깨지면서 실금이 가는 아픔의 진포 누가 미친 누가 미친 것인지 알았다 지금은 알았고 알았다 이제야 되돌아 나온 세월 지나간 세월 후회 아닌 미로의 길이었을 뿐이라고 그때는 몰랐고 정말 몰랐고 지금은 알았고 정말 알았다 지금은 흐린 거울로 보는 것 같으나 그때에는 맑게 알 것이다 김대영 시집 뭉클 자자 잉쓸 문 문 문 문 문 문 문 문 문 불확실성의 가야할 길 시 김대응 마음의 길이 있는 것은 기도가 있기 때문이라 마음 길이 열리면 세상 길이 열리는 것을 보았다 가고 싶은 길이나 가고 싶지 않은 길이나 앞에 있어 문을 열어야 한다 망설이는 사이 손짓하는 길을 따라간다 길 저 멀리 아득히 보이는 점 그것을 향하여 간다 무엇이 기다리고 있을지 모르지만 확실한 것은 그리로 가야 한다는 것 불확실성의 확실성을 믿기에 그것은 기도가 된다 가야 할 길을 가다 보면 안 보이던 길이 보이고 다른 새로운 길이 열린다 길은 가야 할 길 그 길 위에서 서서 가다 보면 막연한 것도 길이 되리라 가끔 뒤돌아 볼 수 있지만 끊어진 길 가야 하는 길로 이어지는 길이 가야 할 길 그 길 그 길에 비치는 빛을 따라간다 불확실한 길을 가는 것은 믿음으로 가면 안 보이던 것 가면 길이 열린다 김대응 시집 뭉클 그 길은 나의 길 그 길은 나의 길 그 길은 나의 길 선택의 여지가 없는 그 길은 문을 나서면 습관처럼 가고 누구를 만날 때만 새길 찾아갈 뿐 돌아오는 길은 내가 지나갔던 길 그 길로 다시 돌아온다 한 번도 불평해 본 적 없이 이 길은 나의 길로 다니는 길 이 한 길 이 한 길 언제나 나가고 들어오고 아무리 다녀도 닳지 않는 행복의 집으로 향하는 오직 한 길 그 길은 나의 길 그 길은 나의 길 나의 길은 언제나 집으로 돌아오는 길 그 길은 언제나 집으로 돌아오는 길 그 길은 언제나 집으로 돌아오는 길 그 길은 나의 길 그 길은 언제나 집으로 돌아오는 길 시청해주셔서 감사합니다.